ไม้เฮ็ดได้บ่ได้เอาเสียมลงมา ลงมานาบ่เอาเสียม เออ เจ้า ไม้ยังไม่ไฟบ่ เออ หน่อไม้ออกแล้วยามนี่ เอาไปเฮ็ดกินจ้ะ ผัดกิน เฮ็ดส้ม หมกกิน ไม้ยามนี่ ไม้กำลังออก เพราะว่าฝนตกใหม่ ฝนบ่ใหม่เลยเนาะ สามสี่เทื่อมันมากหลายเทื่อเลย น้ำน้ำนี่นะ มันซุ่มเบิ่งในกอมันก็เขียวสะอุ่มอยู่ มันเริ่มออกแล้ว หน่อไม้ก็ซ้ำสิให้กิน น้ำนาเขาก็ยังบ่ได้กักอยู่น่ะ มันพอกักน้ำเลยเด้นี่นะ ทางนี้นะ ออกก็ออกแล้ว เอานี่ก็เต้นนี่ก็ยังมืดเติบแล้วล่ะ เต็มอยู่ เฮ็ดมามันก็เสียดาย โย เสียดายกับตัวนี้เด้น่ะ เสียดายตัวนั้นบ่ตัวนี้บ่เนี่ย ป้าใหญ่เพิ่นว่าตัวอันสักโลมแซมไปนะ กำลังออกเลยบ่ได้กักน้ำ ที่จริงมันพอกักน้ำเลย เบิ่งนี่ ต้นเขามันก็ใหญ่เติบเลย มันพอกักน้ำเลยนี่ จนหญ้าขึ้นเด้นี่ โอ้ ขึ้นกับตอนนี้กักน้ำใส่กันแล้วแล้วแหละนี่ ซอมยังบ่ได้เสียมาซอมมา นี่มันสิทันคนกว่า จะไหนคนมาเนี่ย เขาทันได้หาสิต้องยามเนี่ย ใช่เอามันมาซับมื้อนั้นซับจะใส่ กู บ่แม่นมัน มันแดง มันต้นเฮา บ่แม่นมัน 5 นาทีบ่ มันหมกกินนะ พอกักน้ำ โอ้ย มันบ่ออกดอกอันนี้นะ แถวคลองซื่อๆ คันสิปักผู้ไปเอาผู้มาปัก ตัวมันถี่ผู้ลกออกมาแซมใส่ เสียเวลาซื่อเด้อ เสียเวลากักน้ำซื่อ จนมันแห้งคักนี่ แห้งเต็ก บ่มีเฮาน้ำเลยนี่ โอ้ เขากำลังสิขึ้น มันบ่ออกก็อยู่ หาต้นมันลงปักใส่ดีกว่า เขากำลังสิขึ้นนี่นะ บ่ได้ปักเลยเพิ่นเฮ็ดแถวนี้นะ